สบายดีพี่น้องหมดสุผู้สุคน สบายดีพี่น้อง สิไปส่งน้องบอลไปโรงเรียนเด้อพี่น้องเด้อ ยามมื้อเช้า ที่แรกคอเสื้ออนุสรณ์ คอเสื้อก็บ่อยากปิ้น อีน้ำเพชรกับอนุสรณ์เสียค่าแพรอนุสรณ์เลย 20,000 25,000 มื้อเช้า 20,000 เฮาก็เสีย 20,000 คือกัน บ่ได้รักษา จะว่าใดๆ แม่ คนอื่นน่ะเขาเจ้าใช้ได้เป็นปี 2 ปี ผู้เขาเจ้ารักษาของน่ะ เออ ตัดภาพมาใส่ลูกตัวเองบัดนี้ เออ คือว่าพื้นส่งคือกันพี่น้อง มันขาดเนาะพี่น้องเนาะ ส่ง แอวหั่นมัน แอวมันหั่นบ่หุ้ม หัวส่งน่ะมันบ่หุ้ม แล้วต้องเอาแอวมาขัดให้มัน แอวมันใหญ่ เฉพาะส่งนักเรียนค่ะ มีอยู่ประมาณห้าตัว เฉพาะส่งนักเรียนค่ะ เฮาซื้อให้อยู่สวรรค์น่ะสองโต ตอนเริ่มเข้าโรงเรียนทำอิดเนาะ เสื้อสองโต ใหญ่ ซื้อโตใหญ่ๆ โลด เออ มันใหญ่ แล้วเฮามาซื้ออยู่ตลาดเซโนให้อีกสองโต มันบ่มีแอว เป็นสี่เนาะ แล้วก็ไปซื้อเพิ่มอีกโตหนึ่งเป็นห้าโต พี่น้องเอ้ย บ่ได้ใส่อันนั้นเลย บ่ได้ใส่อัน แดดส่อง อันนั้น สะแอวบ่ ถามหาสะแอวบ่ แม่ ซื้อให้แล้ว เสียบ่เห็น แล้วก็ซื้อให้ใหม่อีก เสียบ่เห็น ซื้อสองเทื่อ แบบมันหายไปในพริบตา ทำอิดน่ะขาด ทำอิดน่ะขาด เทื่อที่สองนี่แหละเสีย แม่นบ่บอล แม่พาไปซื้อตลาด เฮามีคลิปอยู่ เฮาถ่ายคลิปอยู่ เทื่อที่แรกอะ ที่มันขาด เทื่อที่สองอะ คือเขาเมือบ้านแล้วก็บ่เห็น เมือมาๆ ก็บ่เห็นเลย นั่งอยู่บ้าน เห็นบ่ล่ะ เจ้า เฮาโทรหาเจ้า เจ้าว่าเจ้าบ่เห็นอ่ะ บ่ได้เห็น บ่ เฮาย่านลงไปหาเล่นน้ำเล่นในเลยลืม ทั้งสองเช้า ตอนเช้า แดด 7 โมง 7 โมงก็แดด แดดฮ้อนอีกแล้วมื้อนี้ค่ะ กินข้าวโซ่เอ้ย ไผตื่นก่อนกินก่อน ไผตื่นนำหลังกินนำหลัง แต่บุญยังบ่ตื่นเด้อพี่น้องเด้อ ออโต้ก็ตื่นแล้ว อาบน้ำนำพ่อ จักโมงแล้วเดี๋ยวนี้คือบ่ได้พาวได้ฮีบอยู่โตเฮ็ด 7 โมง 15 เยี่ยม เยี่ยม อิ่มบ่กินข้าว จังใจ ส่งคือกัน เออ เว้าเรื่องส่ง ในครูก็อันแชทมาเว้าเรื่องส่ง กิน ขาดนู่นนี่นั่น นั่นติดข้าวของกิน เอาไปหยิบทิศหนึ่งทิศละเทื่อพี่น้อง สมมุติว่าทิศนี่เนี่ยเอาไปหยิบแล้วนี่ นุ่งไปบัดนี้ นุ่งไปแล้วกะได้หยิบอีกส่งค่ะ มันตุ้ย หยิบทุกทิศเลย เอาไปหยิบทุกทิศ มันบ่แม่นขาดเป็นตันอันซ้ำนี่ได อันพอเฮาสิได้หยิบน่ะ แต่ว่าคือว่าได้พี่แหละ แต่ว่าอันนี้เทิงเป็นกระแลงลงสุดพุ้น คันว่าขาดทางหน้านี่ก็ขาดแต่เทิงพี่ สิฮอดบูดากพี่ ขาดนะแม่ ขาดแรงลงพี่ ขาดน่ะ ไปนุ่งท่าใดอะน่ะ เฮ็ดท่าใดอะน่ะ นุ่งส่งน่ะ ก็เห็นเลย แม่นบ่ตีกงไม้ มื้อน่ะก็ไปหับน่ะ ขึ้นปลายกกไม้จ้า บอลเอ้ย คันมึงตกกกไม้น่ะ กูสิบอกซะ คนผัดอ้วนน่ะนะแม่ มันบ่แม่นพี่น้อง มันบ่แม่นที่เฮาอันเว้าเรื่องลูกนี่ หนึ่งมาน่ะ ลาวอ้วน ลาวใหญ่ ขึ้นกกไม้ ปลายกกมะขาม แม่ไปหับมื้อน่ะ เฮาละแนมเบิ่ง ป้าบอลว่ะ มึงขึ้นหกกกมะขามพุ้นติ โดดลงมาแม่ เอาว่าซะ มันความคิดของลูกน่ะ มันสิคิดว่าแม่สิไปหับบ่ไหวว่าซั่นซะ แล้วมื้อน่ะไปหับไวมื้อน่ะ อันหมู่มันก็ขึ้นนำ แม่มึงมาแล้ว แม่มึงมาแล้วว่ะ อันยังอยู่ประมาณแมตรหนึ่ง 2 แมตรนี่บ่ ที่ยังบ่ทันได้ฮอดดินน่ะ มันโดดลงเลย มันย้านเฮาเห็น ย้านเฮาฮ้าย แต่เฮาก็เห็น จึกเลย โดดต่อหน้าเฮาเลย กกมะขามต่อหน้าโรงเรียนน่ะ กกมะขามน่ะบ่ได้ใหญ่ กกมะขามน้อย แต่คันขึ้นไปก็โอ้ มันก็หลายแมตรอยู่นะ มีอยู่แล้ว 10 แมตร 20 แมตรพุ้น กกมะขามน่ะพี่น้องเอ้ย ไปล้างมือคันอิ่มแล้วไปโรงเรียน ไปแต่พ่อมึงบ่ พ่อไปส่งบ่ เฮานี่แหละสิไปส่ง แล้วพ่อมึงอาบน้ำอยู่ ตอนแรกเลิกเรียน อันนี้บ้านอ่ะ อันนี้บ้าน อันนี้โชคอ่ะ ไปเท่ากันเลยแหละนี่ เอ้า ห้ามหนึ่ง เอานี่ จักสิเฮ็ดแนวใด ไปหับแต่ละเทื่อนี่เกิบกับคนอยู่บ่อนหนึ่งแหละ คนน่ะแล่นอยู่พุ้น เกิบอยู่พี้ บางทีอะแล่นหลิ้น บางทีเกิบจักอยู่ไส เลาะหาเกิบพอแฮง เกิบน่ะ เกิบนะ อันใส่เกิบแม่ได้ไปโรงเรียนน่ะพี่น้อง เกิบน่ะมันขาดแต่โดนแล้ว เรื่องเกิบอันนี้ บ่มักใส่เกิบ จักสิว่าแนวใด แบ่งคนเดียว มันขาด บักแบ่งก็คือกัน บ่ได้สู้ใส่เกิบ ปลดเกิบเลย ถิ่มเลยเกิบ มันลืมเลย ทิศละเทื่อซื้อเกิบ บางทีแม่ไปหับในบ่อนเอ้ย คือบ่ใส่เกิบแน่ คือบ่ใส่เกิบแน่ ขนาดปลดนะแม่ เวลาอยู่ในโรงเรียน เวลาเล่นกับหมู่กับคู่ ปลดเกิบนะ แต่ว่าเกิบก็ยังขาดคือเก่า เฮาก็งงบัดนี้ตัวนี้ บ่แม่นเว้าดอก เรื่องการเรียนของน้องบอลนี่ ข้อยก็อุกใจคือกัน ข้อยสิเว้านี่ซะพี่น้องเอ้ย ข้อยก็บ่อยากเว้าอีหยังออกไปหลาย คิดนำการเรียนของน้องบอลนี่ ข้อยมีปัญหาแล้วเรื่องการเรียน สิเรียนเก่ง เรียนบ่เก่งก็มันต้องขึ้นกับนายครูอีกว่า จะเรียนเก่งกับนายครูบ่ให้ขึ้นก็จบ เขาก็เขียนเราบ่เก่ง เอารายชื่ออยู่ในกำมือเขา เนี่ย เรียนมหาไซพุ้นปีหน้า อยู่นำเฒ่าแอน โชค โชค อย่าเฮ็ด โชค ลูกอย่าเฮ็ด คนเฮานี่มันเฮ็ดใจดำใส่กันพี่น้องเอ้ย มันบ่แม่นไผเฮ็ดใส่ไผ มันบ่แม่นข้อยสิให้ข้อยมาเป็นบาปเป็นกรรมนี่ ข้อยก็ยอมพี่น้องเอ้ย ข้อยก็สิยอมเป็นซะ ข้อยเป็นคนถูกกระทำ ว่าซั่น ข้อยเป็นคนถูกเอาเปรียบ บางสิ่งบางอย่างข้อยเว้าออกโซเชียลบ่ได้พี่น้องเอ้ย บางมื้อข้อยเหลืออด ข้อยอาจจะเว้าออกโซเชียลเด้อพี่น้องเด้อ อย่าหาว่าข้อยใจดำ เว้าเรื่องคนบางคนพี่น้อง อันนี้ ข้อยยังอยากไปอันนั้นอยู่ เดี๋ยวนี้ข้อยคิดไปคิดมา ข้อยอยากไปอันปรึกษาครูหลายๆ ครู เรื่องของลูกข้อย แต่ลูกก็บ่ได้ใจ ลูกก็บ่ได้ใจอันนี้ แม่บอกไปโรงเรียน ยามเรียนตั้งใจเรียน เวลาแล่นลิ้นแล่นหยังก็อย่า ตัวนี้ไปยากไปเสียดไม้จำอกจำเอ็น ให้ใส่เกิบพยายาม กกหมอกกกไม้อย่าปีน เจ้าเป็นคนโตใหญ่ เจ้าอย่าไปซ่าเขา เขาว่าโตน้อย เขาเป็นคนจะจ่อยน้อยๆ กกไม้กกบักยมในโรงเรียน เอฟซีเห็นบ่ มันบ่ได้กกบ่ได้ใหญ่นะ มีแต่กกน้อยๆ ง่าน้อยๆ นี่ ตกลงมาแข้งขาหัก เฮ็ดจั่งใด ห้ามขึ้นเด็ดขาด กกไม้กกตอก เห็นแล้วบ่ พอไปส่งมานี่ค่ะ ไปส่งน้องบอลจ่มพี่น้อง อยากให้ลูกฮู้จักความหั้นแหละ อยากให้ฮู้ขึ้นหลายกว่านี้ เพราะว่าเรื่องเว้านี่ก็เว้าคู่มื้อคู่มื้อ เสื้อผ้าหน้าแพรคือกัน เฮาบอกฮักษา อย่าเล่นให้มันเปื้อนมันเปอะหลาย อันนี้เปื้อนหมดทั้งหน้าทั้งหลัง เปื้อนจนบ่มีฮอดบ่อนว่าบ่เปื้อน เปื้อนหมด บางทีส่งก็ขาดหน้าขาดหลัง แล่นแต่ก้น อันทั้งหน้าจนฮอดทั้งหลัง แล่นแต่ทั้งขา กกขาจนจ้ำขา อิ่มแล้ว อิ่มแล้วโชค เอาเมี้ยนเด้อ แม่เมี้ยนเด้อ กินโลดน้ำนะ กินโลดน้ำกินนั่นแหละ กิน ส่งอะมันคักหรือว่ามันแนวใด ก็เห็นว่าคือมันยังหลวมๆ อยู่ ส่งอะคือมันพอดีอยู่ มันก็ยิ้มบ่ บ่บอล พอดีแม่นบ่ มีตัวหนึ่งนะ ข้อยเห็นมันนุ่งคัก มันเกาะติ่งบ่ได้ เกาะบ่ได้ ส่งสี่ห้าโตจักไปไสหมด โอ้ย อยู่ในห้องเก็บของบ่ แม่ยังโซะ ใส่เสียงหลาย ใส่เสียงแท้ มันไห้ใช่ไหม เออ มันไห้ มันสักเลย เอาไหมอ่ะ เอากินข้าว เอามาไว้ไว้ โถ อ้าว โถ มันเป็นตุ๊ได้เนี่ย ตุ๊แล้วลูก ตุ๊ เครียดเด้อแม่ เครียดเฮา เพิ่นฮ้องเจ้าแล้ว แม่เฒ่า อันนี้จะฮ้องเป็นหลายว่าซั่น เออ ไปเลยพี่น้อง คลิปนี้ก็สิไปส่งน้องบอลไปโรงเรียนนะพี่น้องเด้อ มาจ่มลูกแน่แหละ เรื่องการหอกการเฮียนลูกนำแน่ หลายอันพันอย่างพี่น้องเอ้ย ไปเฮ้ย ไปส่งลูก ฮะ มาดูหาฮ้องใส่แม่เฒ่าฮะ เตรียมเครื่องเตรียมอันนั้นเลย แล้วเลยนะ เครื่องนี่นะ กินข้าวก็แล้วเลย ส่งลูก สิหาน้ำอาบน้ำ ก่อน ก่อน ตุ๊ ตุ๊ก่อน ตุ๊ก่อน ตุ๊ ตุ๊ก่อน เดินไป ตุ๊ก่อน ตุ๊จ้า ตุ๊อ่า อ่ะ บ่เฮ็ด บ่เฮ็ดย่า อ้าว คือบ่ลงแม่แป้นบัดนี้ ไปไป เดี๋ยวจะมา ไม่ได้เด้อ ไปส่งน้องบอลพี่น้องไปโรงเรียน แล้วได้เงินนี่ก็สิได้ซื้อเกิบให้เพิ่นนี่ งับเข้าแน่บอล เออ ไปส่ง พ่อไปส่งกับน้องพี่น้องเอ้ย เพราะว่าบ่าวเต้ก็บ่ได้ไปเวียก พักตรุษจีนมื้อนี้ สิพากันเข้าสวรรค์ สิพากันไปอุดหนุนร้านข้าวเปียกป้า ป้าเพิ่นขายข้าวเปียกเนาะพี่น้อง สิอาบน้ำอาบใน พอดีบ่าวเต้มาก็ให้แล้วพี่น้องเอ้ย เอาไปเลยพี่น้อง คลิปนี้ก็พ้อกันคลิปหน้าพี่น้อง บ๊ายบายเด้อพี่น้องเด้อ สบายดี